자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 예수께서 와서 보시니 나사로가 무덤에 있은지 이미 나으리라. 베다니는 예루살렘에서 가깝기가 한 오리쯤 되매 많은 유대인이 마르다와 마리아에게 그 오라비의 일로 위문하러 왔더니 마르다는 예수께서 오신다는 말을 듣고 곧 나가 맞이하되 마리아는 집에 앉았더라. 마르다가 예수께 여짜오되 주께서 여기 계셨더라면 내 오라버니가 죽지 아니하였겠나이다. 그러나 나는 이제라도 주께서 무엇이든지 하나님께 구하시는 것을 하나님이 주실 줄을 아나이다. 내 오라비가 다시 살아나리라. 마지막 날 부활 때에는 다시 살아날 줄을 내가 아나이다. 나는 부활이요 생명이니 나를 믿는 자는 죽어도 살겠고 무릇 살아서 나를 믿는 자는 영원히 죽지 아니하리니 이것을 내가 믿느냐? 주여, 그러하외다. 주는 그리스도시요 세상에 오시는 하나님의 아들이신 줄 내가 믿나이다. 이 말을 하고 돌아가서 가만히 그 자매 마리아를 불러 말하되 선생님이 오셔서 너를 부르신다. 마리아가 이 말을 듣고 급히 일어나 예수께 나아가매 예수는 아직 마을로 들어오지 아니하시고 마르다가 맞이했던 곳에 그대로 계시더라. 마리아와 함께 집에 있어 위로하던 유대인들은 그가 급히 일어나 나가는 것을 보고 곡하러 무덤에 가는 줄로 생각하고 따라가더니 마리아가 예수 계신 곳에 가서 배웠고 그 발 앞에 엎드려 이르되 주께서 여기 계셨더라면 내 오라버니가 죽지 아니하였겠나이다. 예수께서 그가 우는 것과 또 함께 온 유대인들이 우는 것을 보시고 심령의 비통이 여기시고 불쌍히 여기사 이르시되 그를 어디 두었느냐? 주여, 와서 보옵소서. 하니 예수께서 눈물을 흘리시더라. 이에 유대인들이 말하되 보라, 그를 얼마나 사랑하셨는가. 맹인의 눈을 뜨게 한 이 사람이 그 사람은 죽지 않게 할 수 없었더냐. 이에 예수께서 다시 속으로 비통히 여기시며 무덤에 가시니 무덤이 굴이라 돌로 막았거늘 돌을 옮겨 놓으라 하시니 그 죽은 자의 누이 마르다가 이르되 주여, 죽은 지가 나흘이 되었음에 벌써 냄새가 나나이다. 내 말이 네가 믿으면 하나님의 영광을 보리라 하지 아니하였느냐? 하시니 돌을 옮겨 놓으니 예수께서 눈을 들어 우러러보시고 이르시되 아버지여, 내 말을 들으신 것을 감사하나이다. 항상 내 말을 들으시는 줄을 내가 알았나이다. 그러나 이 말씀하옵는 것은 둘러선 무리를 위함이니 곧 아버지께서 나를 보내신 것을 그들로 믿게 하려 함이니이다. 이 말씀을 하시고 큰 소리로 나사로야, 나오라. 부르시니 죽은 자가 수족을 배로 동인 채로 나오는데 그 얼굴은 수건에 쌓였더라. 풀어놓아 다니게 하라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 나사로가 죽은 지 나흘이나 지났습니다. 그럼 이미 다 끝났다는 것이죠. 더 이상 소망이 없다는 것입니다. 그런데 그때에 예수님이 움직이시기 시작하십니다. 20절, 마르다는 예수께서 오신다는 말을 듣고 라고 하고 계시죠. 이제 그곳에 마르다와 마리아의 집에 예수님이 오신다는 겁니다. 예수님이 오셔서 그들이 바랬던 건 어떤 걸까요? 위로였겠죠, 위로. 그래서 오늘 대화를 보시면은 마르다와 예수님이 나오는 대화가 있죠. 그래서 어떻게 말합니까? 예수님 왜 이렇게 늦게 오셨어요? 조금이라도 빨리 오셨으면은 나을 수 있었는데, 우리 오빠가 살 수 있었는데, 이렇게 얘기합니다. 그러면서 예수께서 물어보시죠. 이르시되
내 오라비가 다시 살아나리라 이렇게 얘기했더니 24절 마르다가 말합니다. 예, 맞습니다, 예수님. 마지막 날 부활할 거 저 믿습니다. 이게 뭡니까? 지금은 다 끝났고요, 예수님. 더 이상 이제 방법이 없고 우리 나중에 후에 우리 마지막 날 그때 부활할 거 믿습니다. 이렇게 고백한 거예요. 그러니까 그것만으로도 위로가 된 거죠. 부활을 믿고 있으니. 그런데 예수님 뭐라고 하십니까? 25절 예수께서 이르시되 나는 부활이요 생명이니 나를 믿는 자는 죽어도 살겠고 무릇 살아서 주를 믿는 자는 영원히 죽지 아니하리니. 이게 무슨 얘기입니까? 나중에 부활할 게 아니고 지금 죽었지만 살 수 있다는 것이고요. 그리고 살아있다면 영원히 죽지 않는다. 그러면서 말씀하시죠. 네가 이것을 믿느냐? 이렇게 물어보세요. 그랬더니 27절 주여 그렇습니다. 주님이 그리스도이시고 세상에 오신 하나님의 아들인 줄을 내가 믿습니다. 라고 하는 이야기가 나옵니다. 여기까지만 해도 마르다 마음은 어떤 겁니까? 아, 예수님이 그 부활의 메시지를 가지고 소망의 메시지를 가지고 나를 위로하시는구나, 뭐 이 정도였습니다. 마지막 날 우리가 다시 만나게 될 것을 소망하고 그날을 꿈꾸자, 이런 것인 줄 알았습니다. 그런데 예수님이 어떻게 하십니까? 그 앞으로 가셔서 무덤에 가셔서 외치십니다. 40절 말씀에 예수께서 이르시되 내 말이 네가 믿으면 하나님의 영광을 보리라 하지 아니하였느냐라고 하시면서 큰 소리로 부르시죠. 나사로야 나오라고 부르십니다. 그랬더니 죽은 자가 수족을 배로 동인 채로, 그러니까 우리 한국식 표현을 한다면 염을 했을 테니까요. 그 수의를 입은 채로 그 얼굴은 수건에 쌓여서 나오는 것을 보게 되었다는 겁니다. 이 놀라운 이 사건이죠. 저는 우리 사랑하는 귀한 성도님들의 삶의 자리 가운데에 오늘 이 은혜가 있길 소망하는데, 이 은혜가 뭐 죽었던 사람이 살아나는 것이 아니고요. 첫 번째 은혜는 어떤 은혜냐? 하나님께서 우리 삶에 찾아오시는 은혜예요. 근데 찾아오시는데 어떻게 찾아오시느냐? 아무것도 할 수 없고 방법이 없고 길이 없는 상황 속에서 오직 한 길 되시는 예수님이 찾아오셔서 나를 만나주시는 은혜가 여러분 삶에 있기를 소망합니다. 이 사흘이 지난 거 아니겠어요? 나흘이 지난 거 아닙니까? 그러면 더 이상 방법이 없는데 그때의 방법은 예수님밖에 없는 거예요. 근데 그 예수님의 방법도 우리가 생각하지 못하였던 방법으로 찾아오시는 예수님. 그리고 나서 거기서 놀라운 일을 행하시는 예수님을 만나게 되기를 주님의 이름으로 축원합니다. 또 하나 여기서 알 수 있는 게 있습니다. 예수님께서 나사로를 살게 하실 때 무엇을 사용하십니까? 큰 소리로 나사로야 나오라 하고 하시는 말씀을 사용하세요. 우리 기억나시죠? 앞이 보이지 않았던 실로암에서 어떻게 했습니까? 침을 뱉어서 진흙을 이겨서 눈에 붙이고 되게 좀 번거로운 작업들을 하셨는데, 오늘 예수님께서 그것보다 훨씬 우리 생각에는 더 어려운 일을 하시는데 말씀 한마디로 행하십니다. 얘기는 뭐냐? 말씀은 살아있다는 겁니다. 할렐루야. 아멘. 저는 믿습니다. 우리 사랑하는 성도님들 삶에 오늘 이 말씀이 여러분 삶에 떨어지기만 한다면, 그 말씀을 믿기만 한다면 여전히 말씀은 살아있고 힘이 있고 활력이 있기 때문에 우리 성도들의 삶에 놀라운 일을 일으킬 것을 저는 믿습니다. 죽었던 자도 다시 살아나는 이 놀라운 역사가 우리 인생 가운데 펼쳐질 것을 믿습니다. 우리에게 필요한 게 뭡니까? 말씀을 들을 귀예요. 말씀을 들을 수 있는 은혜입니다. 그러니 여러분, 될 수 있는 대로, 시간이 허락하는 대로, 마음이 허락하는 대로 여러분 말씀 앞에 엎드리셔야 됩니다. 말씀은 전혀 상관없이 살면서 내 인생에 이런 놀라운 기적이 일어나기를 소망한다? 이거는 뭔가 앞뒤가 안 맞죠. 이거는 옳지 않습니다. 우리 사랑하는 성도님들, 하나님의 귀한 은혜에 놀라운 일들을 경험하길 소망한다면 그 말씀 앞에 엎드리십시오. 그리고 기대하십시오. 말씀을 듣는 자가 오늘 나사로가 그 자신의 베옷을 그대로 입고 무덤을 열고 나왔던 것처럼 하나님의 놀라운 일들이 내 삶에 일어나기를 소망하십시오. 오늘도 살아계시는 하나님의 말씀이, 예수 그리스도의 은혜가 여러분 삶의 자리에 또 죽어있던 나의 영혼을 다시 살릴 것을 믿습니다. 오늘 이 하루도 그 생명력을 가지고 살아나는 우리 모두 되기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주의 말씀은 능력이 있습니다. 창조 때에도 그리하셨고
지금도 그 말씀이 나를 살리는 주의 권능임을 믿습니다. 나사로가 주의 음성을 듣고 생명의 백성이 된 것처럼 저도 오늘 주의 음성에 귀 기울이며 살기를 소망합니다. 예수님의 이름으로 기도합니다. 아멘.
주여.